친환경의 첫걸음, 보데나임 천연 라텍스 바닥재, 자연 고무나무 원액을 기본으로 한 100% 친환경 소재이며 유해물질 제로, 지구를 살리는 친환경 바닥재. 자연에서 채취한 고무나무의 원액으로 만든 라텍스는 자체 향균성이 있어 유해세균 99.9% 억제해줍니다. 아이부터 할머니, 할아버지, 그리고 반려동물까지 온 가족 모두 안심하고 사용하세요. 보데나임이 당신의 발걸음과 함께합니다. 난연 1등급 소재로 화재 속에서도 전혀 유독가스가 발생하지 않습니다. 라텍스 바닥재 특유의 탄성이 최대 20dB의 생활소음을 차단하며 충격을 흡수합니다. 미끄럼 방지 기능이 있어 반려동물의 슬관절 탈구 예방 및 관절 충격을 완화시킵니다. 울거나 꺼지지 않는 뛰어난 내구성을 가지며 얼룩이 생기지 않아 청소가 용이합니다. 인쇄가 아닌 워터젯 커팅으로 다양한 패턴 시공이 가능하며 반영구적 사용이 가능합니다. 검증된 기관들의 테스트를 거쳐 우수한 품질을 인증받았으며 유해한 물질에 대한 걱정 없이 안심하고 사용할 수 있습니다. 일반형 알데코, 층간소음 저감, 가정용, 어린이 시설, 미끄럼 방지, 노약자, 스포츠 시설, 난연 1등급, 다중시설, 공공시설, 100% 친환경 소재, 영유아 시설, 충진 데코, 층간소음 저감, 충격 흡수로 반발력 저감, 소음이 발생되는 장소에 탁월한 효과, 건식 난방 패널, 공사기간 단축, 당일 시공 가능, 난방비 절감, 열전도, 추결 기능 우수, 철거가 용이한 ESG 제품. 어린이 공간, 아이들 눈높이에 맞춰 컬러풀한 색상과 패턴 적용, 안전성 적용, 보일러 공사가 어려운 곳, 겨울철 추운 공간 건식 난방 패널 설치. 식당, 보데나임 바닥재는 튼튼한 내구성과 내마모성으로 오염에 강하며 뛰어난 먼지 흡착력으로 청소에 용이하여 식당에 적용하기 매우 좋습니다. 복도, 예배에 방해되지 않는 소음 저감 효과와 이동 시에도 조용한 분위기를 만드는 차분한 디자인 구성. 애견 카페, 애견 카페나 훈련소 등 관절에 취약한 동물들이 안전하게 뛰어놀 수 있는 바닥 시설. 일반 디자인, 다양한 여러 시설에 사용 가능한 바닥 디자인. 일하는 사람들 이룸은 숙련된 작업자들의 성실 시공을 약속드립니다. 보데나임의 시공 사례들 끝으로 영상 마무리하겠습니다. 시청해주셔서 감사합니다.